아유, 더워. 잠깐. 에어컨 틀기 전에 이거 꼭 해주세요. 집에 어린 50대 이상, 면역 약한 가족이 있다면 에어컨 틀기 전에 이거 꼭 해주세요. 오염된 에어컨 안에 레지오넬라균이 자라면 감기처럼 시작하는 무서운 폐렴이 생길 수도 있어요. 열, 두통, 근육통, 기침. 초기에는 감기 같은데 악화되면 폐렴으로 진행될 수도 있어요. 특히 청소 안 한 오염된 에어컨에서 자주 발생해요. 가족 건강 청소 하나로 지킬 수 있습니다. 더 더워지기 전에 에어컨 청소부터 해주세요. 여보, 에어컨 청소 예약했어?